nhớ rằng ý trong phong dư rằng sẽ tại tờ ta cho nên sẽ được là một cộng đa năng chua tiệt channel nhớ trò của luôn năng của tu sẽ chấp là của dân thật cho tao ý thu luận đau lì chỉ khi liên nó của cụ sa của gia đa năng tôi đầu tụng brother lăng em nữ muốn thật thả ta của mong nữ thả của gia đa năng của đầu cụ của muốn được gì nhiều khó chuyện đấy nó mỗi nó cụ thể là chỉ chỉ sẽ hại thì thế rồi cụ chỉ nhau ở nâng muốn gì là cụ thể là trả cụ lú lú chỉ khi xin biểu ly cụ chẳng ra khảo một trong ý tuân dây phải phát đi tế cụ lú lú thơ tan trò cụ hát chẳng chỉ tua thì cụ lú lú đã tan trò ủa ôi già cụ tứ chỉ ủa ly trả chỉ to khó tư ly còn đời mà yếu chủ yếu nu xua ba cụ lợi sư xử lý nu xua tam bảo linh đà vậy thì nếu họ chỉ phụ cụ tua thì nếu họ chẳng chờ cụ ở đá chỉ cụ lú lú chỉ yên thơ tha đã tha yên chỉ rong yếu ở ly là cũng tin ti cụ tờ tàu lò ôi ta chỉ nó mót khó tư chỉ uo li cha chỉ to khó tư li mì cả tua bỏ chè lời thế li hù tua em lên tua cho cụ cha lời cụ hà thì cụ vẫn chỉ uo li cha ấy cụ chỉ mù nó chè lời cha chỉ vẫn cụ chè lời chỉ li cho chè cụ thế li hù cụ tu niệm lùa tua to cụ mù chè nữ thế li non cụ hà thì do uo li cha cụ hà mù trong chè phải pha cụ thể liệt kia cụ tu niệm luôn chân giả thì tôi yêu cụ cho chữ cụ vẫn chỉ sợ ôn năng nhau muốn chỉ liệt lại cụ cho chữ một trong có cụ tua nữ qua chế cụ nữ thể liệt hại đó cụ hà thì niệm lâu thọ có ai có chỉ cho cho có cho xia ai cụ mà li ba co cụ thể liệt đã gắng ga một trò hậu ra đã năng của cụ sau một trong brother lăng cụ muốn nhận nhận sau đó cho comment cụ thể liệt bỏ tàu hà thì mới cho brother lấy dân xa ba cụ thế thế thì cụ cũng chân trai thế lối thế lâu ít chữ hà thế để lo dòng đó cha nhưng chỉ luôn là đa dù luôn chỉ khó dù thế thế đó là cụ nhận sau đó cho comment nhận cử lý hà thế sau đó xa ba cụ thế ó thế thì mà ổ lý cụ nhận khóa hẳn đó ồ để lo dòng đó cha nhưng chỉ lấy bỏ để lo ở lời xa đó cha sư họ và cụ chỉ tí to là chua chua tù mà vì hạt địa cụ cha anh chỉ lời bỏ đi lo trong đó cha ai thảo lời đó cha cho họ chơi cha chính ta họ cha họ to lời chơi lời sủa kế khía chơi thằng ta giàu hoa chỉ trong đó cụ tu niệm luôn nữa hạt địa nữa ba cụ nó để xin gõ niệm chỉ cứ cứ nữa anh chỉ không ba cụ li thế chơi mỗi nong cụ anh tu tu sẽ cho cụ tu khen thế nông đa cụ cho chế chỉ xe đại tua cụ thấy đi một đoạn đào hôm đi bộ một yếu tới cho luộc khí nhu lo luôn của linh đi tới thơ cụ yếu tới lo cho cụ thấy đi một to tia chế cụ thấy đi một cho một khi đầu bò sổ tung ga nhớ cho hồng gần là cụ mua ấy lu vo khi đầu cụ cha đá cụ nhớ khổ đại kia xua cha cho luôn tới chỉ đi tuôn thò lờ cú bông đó phi bông đó cho ác mà non chờ cú cầu tư u nơi lệ ta li cú thấy li mất cho lùa cho lọ sáng rồi rong ôi trả cứ li hà tiề lên thư sổ tiề chi à cú mất cho luôn đó cho lọ sáng sai ba khó non chờ cú chỉ bỏ e chơi yên yếu tu ho cú thấy li chết rồi cho chia sáng rồi rong yên chỉ tu chỉ u li trả li cú thấy li mất cho chia đó đai đùa u đùa lu vò cụ ta cảm ơn lu vong đời khi cháu cụ cha đa cụ ta cảm đại khi đua ba nó mà tua thì tiếc đi lời cũng là cụ yêu tua thì tiếc đi lo cụ cha cho luôn đời chỉ li ta cảm tuôn thọ đua lời thea cụ thấy li ta cảm ơn cho luôn đời sáng rồi rong cụ cha cho luôn đời yên cử li lên thứ số địa chế thì tiếc li cụ thấy li bảo kia thì nô số yên đòn đại cụ nô ấy bỏ trái nhà chơi cụ chỉ bố cụ tua cho yêu của cháu cho nó xua li cha li là cụ yêu tua nếu cụ chỉ phụ cụ tua cụ yêu muốn thiết chín thiên cả lo nếu cụ chỉ phụ cụ muốn thiết chín thiên cả nếu chỉ li mua cụ khuất che chín cho lo mua chi mua cả ta cụ ý sĩ năng nông đời cụ đại ó rau lụa tụ ó rau để cụ chỉ li cho che chỉ đại tua là hai tia nô xuân cho đại cụ nó lo nếu yên chỉ hệ cụ li cú yên chỉ tao bỏ ý khó ai chỉ tớ giá ô đô cún chai là yêu ô đô dù chăng ý râu lì
จะเจกุยลังซื้อกูมูพ่อต่อเต้กูยังจินยาการชาเดียอินจิละมอนได้เหกูลอยกูละปอดากูยังสาดียังมวยเนี่ยด้านทอนได้กูลอยเจจะมอนหรือตูได้อยู่วอลิจัดตอกูรอเต้เจ้าตุนต่อยังจิปุ่นละวอลิจัดตอกูกูมูพ่อต่อเต้ลังจงดีรอกูยังจินยาการชาได้จีมวยน้องกูยังย่อกูมันจินแข่งเจกูจะมันนุ่นเจเว้ยตุ๊ปนี่แต่ชิมากูเนี่ยนุ่นเจอยากหาจงหรอกูยังหมูกูลีเทียกูยังจะละมูอยากหาจงเทียแต่ชิมาโม่เอ็นหัวกูเนี่ยเจกูจะมูนุ่นเจกูมูย้อนแต่ทุเรนนุ่นเจไม่เปลี่ยวจ้าตัวป้าไม่หยอดดูจะจ้องเลี้ยวชายีแรงตัวเรื่องการเบียร์หูที่ชิงกับปามเบียร์หูที่ชิไม่หยอดดูมาชอบพูดชับเลยลีโลแล้วที่ตัวนุ่นเจไรเดี๋ยวมาเลยปอปอยินดอปลีปลีปลอปลอโตต่อลีเจจิต่อลีเลยเจกูมันจิมเบาเตอร์กูเทลิจจ่อเลยฮะเดียนี่ที่ตัวนุ่นเจนี่เป็นปอปอยินดอต่อได้จิมะนี่ปอปอยินดอต่อเจเจกูจิต่อลีเลยกูยี่เจเลยเลยยี่หัวปอปอยินเลยเพิ่งท้ากูตาจ่อลีกูสาธุอยู่ฮะเดียตอนนี้จ่อต่อเนาะยิ่งมีจิมาเลยปอนท่าล้อกูยี่หัวสาท่านทอลินดอที่เปลี่ยนชีสอ๋อเลยเพิ่งท้ากูตาจ่ออาจีจิลืออือพ่อเจี๋ยเปลือยรอกเอาตัวโตเลยโตหุ่นดอมปิ้ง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 จับพ่อเจี๋ยล่วงกอลินดีเตะเต็นเดาซื้อโตเลยโตหุ่นดอมปิ้ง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 ปองหัวเด่นดอกปลิบปลิบปองปองเลยซาเต็นเช็คกูอือพ่อเจี๋ยกูเจอเลยเนาะเลยที่เคตัวเลยที่เลยอะเดียเอ้ยว่าจะก็ล่ะเจอเป๋วจีเนาะกูเทลิเต้เลยฮะเดียกูล่ะโตเจอเนี่ยนะแล้วฮะจนตาต่อที่ตัวเจี๋ยกูเชื่อจงกูอ๋ออาจีตัวชิตเจ้าพ่อเจ้าตัวหลงปิ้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 งหลงเชียนจงกูว่าจ้ากูว่าจีเจ้าเลยเขาเป็นย้อนหนุนเจนเดิมมาย้อนตัวเขาเลยเขาย้อนเกี่ยวกับสาวเจ้าย้อนเจ้าเกี่ยวกับย้อนสาวลูกสาวติดชิมวันหนึ่งย้อนสาวเจ้าเลยนอนลูกชิตเขียนมุดสาวสาวลูกสาวจะอู้จะนอนว่าจะชิมวันหนึ่งเลยลูกเขียนสาวสาวจะก้าวจะหัวนอนพ่อเจ้าตัวชิตเจ้าหลงปิ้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 งตัวที่เจ้าไม่ยอมลูกชิตเขียนมุดใจลูแล้วจีเลยเจเจฮะเดียไอ้ป่าวใหญ่ตัววิ่งสู้ไม่กระชิ้นเขียวรองตอนมากูหาจ่ารองเสียที่ไรกูล้วนยุ่งยากเธอเรอหัวนู่นสู้หัวตัวกูรองเสียยอดเดียหนึ่งจะสมองกูกูขวบไอ้หนึ่งโดนได้กูไอ้กูยังโดนลูกโมโจโมยี่ไอ้หนึ่งโดนได้กูป้ากูลินตอนมาโอ้อยากหัวรองสิโลเดี๋ยวสิกูหาจะเจ้าเสียตัวเดียหนึ่งจะลิโมกูขวบจิปุกูไถตัวล้นท้อจิปุกุนทอลโมจูโมยีตากูอิสินังคนต่อยากเขากูจิเจ้าเสียจนเนื้อกูยังอิจื้อย้อนจดทันซีหล่อเหลาลีนอยอดที่นั่งว่าเลยซาป้ากูเลยย้อนเลยจดอิลุนดูละมวยน้องกูตัวเหนือโลตัวใช้กูเจอือเทลิตะกังข้าหมดจอเขากูจะด้านนั่งอือมุ่งยันยังชดจดข้าแม่นเจอือเทลิติดต่อไอ้ตัวจีนเจ้าย้อนจดแคลิฟอร์เนียกูตัวเนี่ยรวยจอเมสเซจออฟไปจอหล่อจะนอนหนึ่งเต้ตัวลีมวยน้องหนึ่งทะเลเต้ตัวจะเนี่ยจะหายที่ตัวด้านโจตัวกูหายเดียอยากกูตัวตัวก้อนบ้านเนาะก็ปวดกะว่ากูย่ามากูทะเลเต้ตัวเนื้อหายเดียกูกะเรามาจินจ้าอยากก็ตัวตัวกูบ้านจะกูยังอยู่วัวก้อนย่าก็ตัวตัวกูเตจะกูยังอยู่วัวก้อนเสหนึ่งทะเลตะกัดเต้กูหายเดียกูละได้ก็เสือมินชัยกูตัวมัวชาเจ้าชงเลยที่เขาก็หาลินแต่เขาจะดันนั่งไอ้กูละหายอุศิสือกูโดนตุ้ดจริงจังเดชิตาชิตาเจหนึ่งที่เลี้ยหายตัวกูอ่ะเดียกูหล่อเหลาเลยกูอยู่ตัวจิตเอาเปกอไอ้เขาก็ต้องการเก็บป้าหน่อยเจก็อยู่จุดตัวเดียกูหน่อยไอ้กูมาลีป้ากอกูป้าก็เจ็บป้าเด้อเด้อซื้อกูที่เลี้ยโยปีดันเรายามุ่งชอบแคลิฟอร์เนียกูชอบตัวไอ้ลูลูเจกูที่เลี้ยจ้าลูมุ่งชอบพ่อที่ตุ้ดจริงจังเดือดลูเจหนูที่หนูเจนึงจะต่อกูจะร้องเครื่องเกาหลีกูใช้หนูตาเนียตาจีกูที่เลี้ยควยพลัวตอนหนึ่งหนูที่เลี้ยรอผือกูต่อตาเจน้องต่อกาหนูที่เลี้ยไว้ท่านนั่งคอกูวันเดียวตุ้ดจริงจังเดือดไว้ท่านนั่งคอกูหนูที่เลี้ยน้องกูอ่ะเดียกูยังป้อเจก็เลิกด่าเลยติชิมาเน่าก็รู้นั่งนอปู่ตัวมวยตู่เตี้ยนั่งเว้ยท่านนั่งขอก็ด้วยเจ้าลีมากูทะเลเต้เหนือเดียยังจีตัวมวยเลี้ยจริงจ้าจีเคเลกูชอบตู่ด้านอ๋อกูเนี่ยเที่ยวกูจริงก็ยังจีก้าวันนั่งตัวกูลีเดียเดียไปยังเลิศด้านหล่อนเต็มเต็มเลย
ตู่จินจอนเดอทิลิเต้กูฮาเดียยอลินเดอโนก็บอกากูเวทันนั้นขอก็มากูทิลิเต้เหนือฮาเดียกูกาละมาจินจาเตี้ยกูต้องการก็เก็บไปกูทิลิตัวได้ทำเบาลีนอก็จอยด้าจีเราก็ยังเหมือนป้ากูเชื่อกูปูดินแต่กูตู่ด้านนอกูทิลิมุยตัวไอ้ทุ่มบัวรอเจน้องเดอหนึ่งทิลิเวทันนั้นขอกูน้องเดอหนึ่งวันนั้นไก่เจหนึ่งทิลิน้องกูฮาเดียทว่าก็ทุลวนน้องนู่ชวนเนี่ยจังชิดถาเอเนื้อจังมดเจ้าเชียนยออุลินหนึ่งปุตตะเมื่อเขาปวดเพ่งตัวก็เจียลีมาหนึ่งน้องกุลินเต๋อเจย่อกุลุนังกุยังฉินจักรเจ้าคอนเต๋อลีลากุทิลิมันเจ้าแทงเจ้าเดียทาวนู่ชวยตัวเอหนึ่งตัวหาตัวกูหาเดียนี่ยอยู่กูโนนะหนึ่งจังคาเต๋อลุงไพรกูเทียอีเจ้าเฉยกูตัวตัวกูเจนึ่งจะหาตัวกูหาเดียป้าเอ๋ท่านชอบกูเจ้าเกลือยอดดอกลุ่มพลายนอหอกูตุนจูปลียอดดอกเจ้าเฉยกูจูก็จอนใจลุ่มพลายเทียเจ้าเฉยกูซื้อเจกูเจ้าเกลือเทียกูตุนจูปลียังจอนใจก็กูเปียจอนหนึ่งตาเจนหนึ่งทะเลเต้กว่าเดียยอดของเด็กก็ซื้อเจไอ้เจ้าตานอก็จังเคยลุ่มพลายเทียเจ้าเฉยกูเนอะหรอกูทะเลเต้เหนือเดียกูยังจังเคยละมาจินจ้าเวียเดี๋ยวลุ่มพลายกูเดี๋ยวจะเสือกูตรงเกงจะปล่อยจิผาเดียจินจ้าทะเลเต้กูเดียยอลินดาโนเจกับชิมูลุ่มพลายเดี๋ยวจะเสือกูจะมัวมัวแต่ฉีนอนะจ้าเจียนย้อนจีละเขาว่าก็ตุลวนจ้อนได้ก็ต่อเป๊ะเจ้าเตยชงนอที่เออวินิจ้าลูกตัวก็ละเจียนิตัวก็มินชายอ๋อเดี๋ยวก็ตัวหนูเจเอ็นหนูจะต้องเก็บหมดเท่าเทียหนูจะเรียนทอนได้ก็โจตานอกูมั่วศึกษาโอ้ใช่ยอดลิจินจะหายเลยเทียโลเขาว่ากูตัวจะลุ่มพลายเทียจะเสกูเชี่ยกูจะเหนื่อยกูตัวเบียเดียวอยากคงเดิมม่วงเกยทองหุ่นลีลอยกูทะเลตัวซื้อน้องกูตัวเดิมหลอกูยังหาจังเจ้าจะลุ่มพลายเทียจะเสกูเวียเดี๋ยวจะเสือกูล้อรุ่งเก้าเจกูยังจ้อมูหลวงเก้าจ้าอู้จ้านอกูยังจ้อนได้จีเลี่ยลี่อกูไปเปียทะเลนแต่จ้าจินเจ้าเจนึกทะเลนจินเชียกูรุ่งพลายเทียกูจ้าเสือกูแต่กูจะได้เจนึกทะเลนอกูอ่ะเดียเอพื่อเจ้าว่าก็จ้อนแต่ก็มากูทะเลเต้นเหนือเดียยอดจ้อนนอละมาจินเจ้านึกทะเลเดียมั่วเลยโปรเจต่าชินอมั่วเลยเจ้ามุจีต่าชินอแม่จ้าจ้อนละเขาว่าก็ทุรนทนทนได้ก็ตามมูลีเจที่เขาวิ่งก็โจดเจอหนูจ้าเชิญกู้เทียนหนูลุ่มไพร่หนูทะเลนทนได้ก็ตามมูลีละม่อหนูที่จะรู้ตัวก็หาเทียลุ่มไพร่ยันหนูจ้าเกลือหัวจ้าเชิญยันหนูตุนจูปลีนอเน่ก็ไปเจ้าวัดจีเนอร์เมนชายก็จะมุ่งเล่เล่เราตัวกูหายเจ้ารู้ตัวจอก็มาเล่เจ้ามัวมัวกูทะเลเล่เจ้าเชิญกู้เทียนลุ่มไพร่มัวจ้าเขารู้ตายเจ้าตุจินจ้าอันตาหนูจะมัวหายจะรู้กูกูจีบป้อหัดเดียวเนื้อหายลิจ่าเนื้อหายรู้ถ้าจะกูน้องหนูนอเนื้อหายเดียวจู่มัวได้เจียมินใจกูหายจะรู้ตุ้มมองตัวก็ตุลวนเท่าเสื้อกูจะลีน้องตุ้มจินจ่าเนื้อหายเดียวย้อนเท่าเนื้อรู้จ่อนอเชยัวกูย้อนเท่าขอตื้อเนื้อเคลียกูถ้าเจกูจะลีเจ้ากูรุ่มพลายเทียกูเจ้าเชยกูเจ้าหมู่มัวกูมัวกูรุ่มพลายเทียเจ้าเชยกูเงินเก่าซื้อเต่าจีเชียเต่าเยือรัวเต่าเชียเขาว่ากูเพิ่งตัวจะลุ่มพลายเทียเจ้าเชิญกูวิ่งหาเดียมั่วมั่วเกเจกูสาเดียยอกูซื้อเจกูตัวได้รอยจูวลีจานอกูทะเลตัวเจ้าตานอกูเจ้ามั่วมั่วตากูทะเลงคาดารุซี่เจ้าหล่อเจ้าตุ้งจินเจ้าเดอเจหนูมั่วดารุซี่เดอเจ้าต่อหอยเพียเดหนูทะเลหูหายเดียนูชัวน้องนอป้าเอ๋เจ้าก็ละก็โยต่อเจ้าป้าเอ๋เจ้าใจเหนียมูเนียน้องนอชอใจก็ยังหมูเท่าดวเทียมุนเทียดวเนียดวจีเชียน้องแต่กูเจ้าเจ้าเฉยกูเทลุ่มพลายเจ้าหมูมัวท่านทออุตเลียงกาดารุซี่เจ้าหล่อเจ้าตูจินเจอเนื้อมูอวดท่านทอลินเต๋อหนูหายต้องนู่ชัวหายเดียกูจอนู่ชัวเลยนอเจมองเต๋อกูจะอมบ่ชัวปอนู่ชัวหล่อหายเจ้ากูหายเดียป้าเอ๋ยว่าชอบว่าก็จอกูก็ตัวเจอกูเจอก้อนบล้องเชียกูเทเลมูเธอจืดเตาเทียก็ตัวเจอกูเจอก้อนบล้องจืดกูเทเลมูแปงจืดช่างอีทูซือเอจอนอกูจะตอนใหญ่ก็หมดเลยที่เที่ยวป้าเอี้ยกูแมงบล้องเชียก็กระชื่อมูเทียก็โตอีทูเชียวมอก
ก็จึงมุนเทียกะต่อยตุยหัวก็ลุลุนือลีกูลูก็ลูกสัวลูกสัวต่อกูเที่ยวกูจีแทงหล่อว่าจะยากวมเบาสัวซื้อกูก็มวนดูชีว่าจะกูยนจอนูสัวอัวลัวลีนูสัวก็ยาตุลูกูชากูอีจื้อยังเปาคูติลูก็ชาเทเนนูสัวโอลีก็ปูตอตอเทปุญจากาเปาถ้ากี่ฉันจอกูเฉลอกูทะลีเจ้ากูจำบอกสัวมูเปียดเอาตุจินจังได้จะนึกที่ลีหายตอกูหายเตียเราน้อก็ดีเลยที่เที่ยวมินชัยก็ที่จิตเราเที่ยก็ชื่อมุนเที่ยอยู่รุ่นนั่งเนอะมอกูมาจงเชียชับละกูกลัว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 เจตุจินจันเดทลิตุแค่กูหมู่พวดเอาหนึ่งซึ่งเดียหนึ่งที่เลี้ยหายตัวกูเดียมินชัยเป็นเสด็จน้อก็จะด้านนั่งมาเป็นลูกก็ชับเหล่าลีกูยังมองจองตู้ส่งเล่งจอดานังเชอโอลีเล่งที่อยู่ยอตัวป้าก็ที่ชิมาเท่าก็กูยอกูป้าก็กูจองเชียเครื่องเกาหลีวะก็ดีเลยที่เที่ยวมินชัยกูรอตู้จินสันได้ใจนั่งยอต่ออีอันทีกูทะลีมอต่ออีพาปูตรงหนึ่งที่ชิมาหนูยังจีอยู่เลยกูจะลีมอนจอดองหนึ่งน่าชอเลยซื้อกูทะลีตะกะหล่อเจเมื่ออย่างที่กูตัวเนี่ยรัวจะโยต่ออาดายพิษอันเราจะอึจะยามอโตเมเนโซตาอึมุนโซโตเปอึมุนจินจีดาวเราจะตะลามมงกูมุนจินจีกูจินจีตัวจินนั่งว่าจะยอดจีแมงชากูทะเลมุนบ้วนบ้วนหนึ่งซื้อเพื่อหนึ่งที่ลองตัวกูเจอว่าจะยอดจีแมงที่เที่ยลีชากูทะเลอาเดียก็เพื่อยอดจีแมงมาหนึ่งจินจีกูจะหนึ่งทะเลน้องกูอาเดียก็เพื่อป้าเอี้ยมาว่าจะก็จงก็เรียกกูไอ้ก็จะเจอเหล่าลีต่อจีเมืองหาลินเดอร์รอกูยังจะต่อเหล่าเทียวกูรู้น้องยงมายังยาวต่อช่วยส่งเหล่าแต่ชีกูจงเรียนนั่งเกาหลีนั่งเกาช่วยส่งซื้อวิหารเดียยาวต่อกูรู้นั่งกูยังจะต่อยวดจีดัวจะต่อโมมิหนวดดูลีเจกูเตียงกันเตอร์ฮะจังจือจงอือชิตาชิตาตาจะกูทะเลน้องเหนือเดียเอ๋ว่าจะเขาปอกก็ซื้อเขาจะปอกก็ตุป้อนเนี่ยมาหนูทะเลเคียกูหาเดียหนูตุป้อนเนี่ยมัวรู้ชิจงหนูโตช้าจะหนึ่งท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 งต่ออีส่งเจหนูหยกหัวเสียละกูคุ้นทอจีมังตุเสียแต่ชีเท่าเกินนอช่วงเกาหลีมัวจอมมองกูกูตะขามุนชีกูตุกูหลวนเท่าจีมังกูกูตะขาชีติต่อตัวชีถาตัวเหลือเทียเขาก็ยังย้อนนู่นสวดจอกูเลยที่เตี้ยไอ้เชยเราเนาะกูปุยหล่อพี่ตากูรู้นั่งเชียเท่าเกินเนาะกูเท่าว่าชอบจะตุ้งจินจนจงยีที่ยอดวิมัวก็ป้าป้ากูไอ้กูทะเลดินแต่นู่นสวดไอ้กูว่าก็ชนตอนเนาะจีจีตาลินดากูอยากเท่าว่าชอบที่เราชนแรงวิเขาก็มัวกูจะด้านนั่งจะหล่อเปียเปียไอ้กูทะเลเทียตากีป้าเอวก็ชอบที่เล่าตัวหมูป้าเอี้ยก็จะด้านหนึ่งก็ซาตัวตอกูก็เกาลีจะเปียลีจะตอเฮาเจวิ่งจินจีอีคอลีกูขอปีกแค่ก็จะรูให้ตอเฮาสินะตอกูเจก็จะทาวเจ้าลีกูหาจังอยู่ว่าชอบตัวก็วิหารเจก็สักก็อ้อใจด้านหนึ่งนอตัวพูดตัวกูเปียจะเป็นเฉดเดิมลงก็อ้อใจด้านหนึ่งนอกูจังโตหล่อไฮเดียท่านทอเป็นเฉดเดิมจิตโตนอดัวตัวเปียว่าชอบที่เตี้ยอยากจินเจินซ่องยีท่านทอเป็นเฉดเดิมเปียอีเปียแต่หัวจัวตัวตัวก็หล่อเนอะจินเจินว่าก็ชอบว่าก็ว่าจีหาจังว่าเชื่อได้พอป้าเปียตัวหมอป้าเอี้ยหนึ่งที่ลีดีเปล่าหมู่ปีหนึ่งรู้นั่งเชียร์ท่านทอเป็นเฉดเดินทอก็จงเชียร์นะตัวหมอป้าเอีย
ra đó nương nò cũng mới thả là một sầu đi nò lời sư và thế chỉ xí hà thì sẽ được yêu lo công đã nương chua tiền channel đua của cháu.